그러지 마요. 내 진심이에요. 프로포즈 용으로는 최고죠? 프로포즈는 부담스러울 것 같은데 고백부터 하려고요. 그럼 이 커플링은 어떨까요? 다정 씨랑 남은 평생을 함께하고 싶어요. 허락해 줘요. 아니요. 그러지 말아요. 함께할 수 없어요. 내가 어떻게 그래요. 안 되는 거 알잖아요. 내가 어떻게 당신 사랑을 받냐고요. 무슨 자격으로. 다정 씨 마음 알아요. 힘들고 부담스럽겠지만 내가 옆에 있어줄게요. 내 마음 받아줘요. 이건 아니에요. 난 아무 자격도 없어요. 요한 씨한테 해줄 수 있는 게 아무것도 없다고요. 난 다정 씨만 있으면 돼요. 상관없어요. 날 밀어내지 마요. 다정 씨도 날 사랑하잖아요. 언제까지 자기 마음을 모른 척할 거예요. 내가 다정 씨 사랑하듯 다정 씨도 날 사랑하잖아요. 애써 외면한다고 그 마음이 사라지는 건 아니잖아요. 다정 씨. 다정 씨. 다정 씨. 고마워요. 정말 고마워요. 고마워요. 사랑이